มันมีตำนานภาคพื้นอีสานอยู่เรื่องหนึ่งโยม หลายคนอาจสิเคยได้ยิน หลายคนอาจสิบ่เคยได้ยิน เป็นตำนานของจังหวัดมหาสารคาม ชื่อว่ากุดนางใย เป็นแหล่งน้ำสำคัญของจังหวัดมหาสารคาม สมัยแต่กี้ ซุมื้อนี้ก็รู้สึกว่ามันสิตื้นเขินเบิดแล้ว กุดนางใยนี่ก็อยู่ข้างๆ กับมหาวิทยาลัยมหาสารคาม ถ้าผู้ใดอยากไปท่องเที่ยวก็ไปเบิ่งได้โยม มันมีตำนานมาตั๊ว ตั้งแต่โดนมาแล้ว ตั้งแต่ปู่สังกะสา ย่าสังกะสี ประมาณนี้นะ มีครอบครัวหนึ่ง อยู่นำกันสี่คน มีพ่อ มีแม่ มีลูก มีลูกชายกับลูกสะใภ้ ครอบครัวนี้ก็หาอยู่หากินกันตามปกติ คือจั่งชาวบ้านทั่วไป แต่ว่ามันก็สิเกิดเหตุการณ์ฝนแล้ง ฝนบ่ตก การเฮ็ดไร่เฮ็ดนาก็ลำบาก ว่าต่อไป ผู้ลูกชายก็เลยเว้ากับพ่อกับแม่ เว้ากับเมีย ว่าสิขอไปทำงานอยู่ต่างถิ่นสักพักหนึ่ง ว่าต่อไป บุคคลในครอบครัวก็อนุญาตให้ไปทำงาน เพื่อหาเงินมาจุนเจือ พอแต่ลูกชายไปแล้ว ก็ยังสามคนตั๊วบาดทีนี้ แต่ว่าสิมีเรื่องแปลกๆ อยู่เรื่องหนึ่ง ก็คือแม่เฒ่านี่สังเกตเห็นลูกสะใภ้นี่ เวลาเข้าห้องนอนแล้ว ก็บ่ดับตะเกียง ซึ่งมันผิดฮีตผิดคองของอีสานบ้านเฮา คนที่เข้าห้องนอนแล้วก็ต้องฮู้จักดับตะเกียงเด้ แม่เฒ่าก็สังเกตอยู่หลายคืน เอ อีนางนี่มันเฮ็ดหยังน้อ มันเข้าห้องมันคือบ่ดับตะเกียง ลาวก็เลยไปส่องปองเบิ่ง บ้านใต้ถุนสูง อีสานสมัยตะกี้ โยมคิดภาพออกบ่ พอแต่แม่เฒ่าส่องปองเท่านั้นล่ะ ตกใจอย่างสุดขีดเลย เพราะว่าลูกสะใภ้นี่กำลังสาวไหมออกจากปาก แล้วก็เอาเข้าฝัก ฝักที่ไว้ถ้าตำหูกน่ะ ญาติโยมเคยเห็นบ่ เวลาสิตำหูกก็ต้องดึกไปอีกฝั่งหนึ่ง แล้วก็ตำ ดึกอีกฝั่งหนึ่งมา แล้วก็ตำ แม่เฒ่าก็ตกใจเด้ ก็เลยฟ้าวแล่นไปหาชาวบ้าน ว่าลูกสาวของข้อยนี่เป็นภูตผีปีศาจแท้ๆ แม่เฒ่าก็เลยชวนชาวบ้านนี่ให้มาส่องเบิ่ง หลังจากชาวบ้านส่องเบิ่งก็ตกใจคือกัน ก็เลยจู่โจมเข้าไปในห้องลูกสะใภ้ แม่เฒ่าก็ถามขึ้น มึงเป็นภูตผีปีศาจติ มึงเป็นไผ ว่าซั่นเด้ว่า ลูกสะใภ้ด้วยความอับอาย กระโตนเฮือนหนีเลย ไปยังแม่น้ำแห่งหนึ่ง แล้วก็กระโดดน้ำตาย ผู้สามีที่ไปทำงาน ได้ยินข่าวว่าผู้เมียนี่กระโดดน้ำตาย ก็เศร้าเสียใจเด้ ก็เลยเดินทางกลับมาอยู่บ้าน ทุกมื้อทุกมื้อนี่ผู้ผัวนี่ก็สิย่างไปริมแม่น้ำแห่งนั้น บ่อนที่เมียเจ้าของนี่กระโดดน้ำตาย ด้วยความอาลัยอาวรณ์ มื้อใดก็ซ่าง มื้อเดือนสาดส่อง หรือว่าเดือนหงายนี่ ผู้ผัวนี่สิสังเกตเห็นเมียอยู่ในน้ำ กำลังดึงไหมออกจากปากใส่ฝัก เรื่องอันนี้ก็เลยเว้าสืบทอดกันมาตั้งแต่ยุคโบราณ มาจนถึงยุคปัจจุบัน อันนี้ก็เป็นตำนาน เป็นความเชื่อของคนอีสานบ้านเฮา